삼성 세탁기 추천. 삼성전자 그랑데 통버블 세탁기 추천 3. 이걸 나만 모르고 있었네. 삼성전자 그랑데 통버블 세탁기가 있다고 해서 바로 가져와 봤음. 21kg 대용량으로 이불 빨래도 거뜬하게 할 수 있고, 디자인은 블랙 캐리어 색상으로 고급스러움이 물씬 풍겨. 통버블 기술 덕분에 세척력도 뛰어나고 자동 물 높이 조절로 세탁물이 너무 적게 들어가도 걱정 없지. 설치 서비스도 로켓 배송으로 빠르고 친절하게 해주셔서 대만족. 소음도 생각보다 조용하고 다양한 세탁 프로그램으로 편리함까지 챙겼어. 이렇게 좋은 제품이라니 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. 삼성전자 그랑데 통버블 세탁기 WA16CG6441BY 가 있다고 해서 바로 가져와 봤음. 16kg의 대용량이라 이불 빨래도 거뜬하고 세탁력도 훌륭하더라고. 특히 버블 기술 덕분에 세제도 고르게 퍼져서 얼룩 제거가 잘 되더라고. 디자인은 라벤더 그레이 컬러로 깔끔하고 세련돼서 인테리어에도 잘 어울려. 소음도 생각보다 조용해서 밤에도 마음 편히 사용할 수 있지. 가격 대비 성능이 뛰어나서 정말 만족스러워. 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 삼성전자에서 그랑데 통버블 세탁기를 출시했다고 해서 바로 가져와 봤음. 23kg의 대용량으로 이불 빨래도 문제없고 인버터 DD 모터 덕분에 소음 걱정도 전혀 없더라고. 디자인은 블랙 컬러로 고급스러움이 물씬 나는 느낌이야. 특히 스마트 기능으로 핸드폰으로 제어할 수 있어 진짜 편리하고, 고온 위생 세탁 기능 덕분에 찌든 때 걱정도 없지. 설치도 간편하고 깨끗하게 세척되는 느낌이라 너무 마음에 듦. 세탁기 바꾸고 나서 빨래가 훨씬 쉬워졌어. 너무 좋아서 마음에 드니깐 별 5개.